ำว่าการปฏิบัติธรรมคือการมุ่งเน้นเข้าถึงความจริงของเจ้าของเองเด้อ มุ่งเน้นเข้าถึงความจริงของเจ้าของเอง ความจริงของร่างกายเจ้าของเอง ความจริงของใจเจ้าของเอง นี่มุ่งเน้นอยู่นี่หนึ่งเด้ มุ่งเน้นเบิ่งว่าร่างกายของเจ้าของบ่เที่ยง บ่จีรังยั่งยืน เป็นรังของโรค เจ็บปวดป่วยทุกชนิดรวมอยู่ในร่างกายนี่ ให้มันเกิดความเบื่อหน่าย หิว ร้อน หนาว รวมอยู่ในร่างกายนี่ มุ่งเน้นตัวนี้เด้ ความรู้สึกทางกาย ร่างกายนี่สรุปแล้วก็บ่เป็นของเจ้าของ บังคับบ่ได้ มันหิวก็บังคับบ่ให้หิวได้ มันร้อน มันหนาวบังคับบ่ได้ ให้บังคับให้มันปกติก็บ่ได้ มันเกิดความเจ็บไข้ได้ป่วยก็บังคับมันบ่ได้ มันเป็นชราภาพ หนังเหี่ยวลงไป ตาฝ้าตาฟาง หูหนวก ผมโลน ก็บังคับมันบ่ได้เด้ เนี่ย มุ่งเน้น สุดท้ายแล้ว ต้องยอมรับกับมันว่ามันต้องตาย นี่ต่างหาก นี่ มุ่งเน้นกายกับใจ ตัวใจนั่นแหละเป็นตัวเบิ่ง บัดนี้สรุปรวมความว่าใจ ความคิดกับความรู้สึกนั่นแหละ รวมแล้วก็คืออันเดียวกันนั่นแหละ จิตมโนวิญญาณก็อันเดียวกันนั่นแหละ ออกจากอันเดียวกันทั้งหมด คือความรู้สึกเฮาเอง รวมเป็นภาษาเฮามันเข้าใจง่าย ความคิดปรุงแต่ง ความคิด ความนึก นึกว่าร่างกายเป็นของเจ้าของมื้อนี้ นั่นแหละจั่งว่าเฮามุ่งเน้นรู้แจ้งในกาย ในใจของเจ้าของเอง มุ่งเน้นตัวนี้ บ่แม่นไปมุ่งเน้นเบิ่งว่าผู้นั้นคิดแบบนั้น ผู้นี้คิดแบบนี้ เบิ่งดู สิฮู้วาระจิตกูบ่ เบิ่งดู ผู้นั้นเป็น นั้นเป็น บ่แม่นแบบนั้นเด้อ ไปทดสอบทดลองเบิ่งดู สิรู้บ่ ผู้นั้นสิรู้กูบ่ จั่งซี้ บ่แม่น อันนี้เป็นมิจฉาเบิด เป็นความเห็นผิดทั้งเบิด เฮามุ่งเน้นสังเกตความคิดเจ้าของเอง ถ้าคิดไปเรื่องใด ปรุงแต่งไปเรื่องใด ก็แสดงว่ามีความพอใจกับคนนั้น สัตว์นั้น ที่มันปรุงแต่งไปนึกไปนั่นเอง นี่คือตัวอารมณ์ นี่คือตัวภพ ตัวที่เวียนว่ายตายเกิด ความคิดจึงสำคัญ จิตคิด จิตเกิด จิตไม่คิด จิตไม่เกิดนี่ เฮาเอาเว้าสั้นๆ ง่ายๆ สรุปอยู่ดอก แต่ความจริงเฮานั่นต้องเบิ่งความคิดของเฮา อย่าให้หนีออกจากกาย แต่ในส่วนกายเพิ่นเอาตัวกายละเอียดตัวหนึ่ง คือลมหายใจนั่นแหละ เป็นเครื่องสังเกตนะ จึงบอกว่าเฮามุ่งเน้นละความเห็น ละความยึดมั่นถือมั่น ความเข้าใจว่ารูปร่างกายเป็นของเจ้าของ ละความเข้าใจตัวนี้ออก ว่ามันบ่เป็น มันบ่แม่น สุดท้ายแล้วมันก็ต้องตาย นี่ บ่เป็นของเฮาเลยจักอย่าง เป็นแค่เครื่องใช้อันใดอันหนึ่งก็ว่าไป ที่เฮา แต่กี้เฮาบ่รู้ มีแต่อยากได้ อยากดี อยากมี อยากเป็น คิดปรุงแต่งไปต่างๆ นานาสารพัด ก็เลยเฮ็ดให้มาก่อเกิดรูปกายอันนี้แหละ ตัวพาเกิดพาตายเองก็ตัณหาและอุปาทาน ตัณหาคือความอยาก อุปาทานคือความยึด ระหว่างอยากกับยึดก็เลยสรุปลงว่ามันคืออารมณ์เฮานี่เอง พอใจก็ไปเกิดตามสิ่งที่พอใจ บ่พอใจก็ไปเกิดตามอารมณ์ที่บ่พอใจ นั่นแหละ มุ่งเน้นละอยู่อันนี้หนึ่งเด้ บ่ได้ไปอิหยังมากเด้ ว่าบ่แม่นว่าสิไปเบิ่งวาระจิตผู้นั้น ผู้นั้นคิดแบบนั้น ผู้นี้คิดแบบนี้ บ่ถืก อันนั้นล้วนแล้วแต่เป็นเฮ็ดให้เจ้าของเกิดเองเด้ นั่นแหละ ว่าเฮามุ่งเน้นตัวนี้ ผู้ใดมีความเห็นว่าร่างกายยังเป็นของตนอยู่นั่นล่ะ ยังไกลอยู่ ถ้าผู้ใดมีความเห็นว่าเป็นสุญญตา หรือร่างกายนี้ สุดท้ายแล้วก็ต้องขาดจากความเป็นตัวตน ขาดจากอัตตา ขาดจาก สุดท้ายคือมันเสื่อมสลายแล้วก็ตายไป แต่ว่าสิ่งที่บ่ตายคือจิตใจเฮานี่เด้บ่ตาย ถ้าเฮามันยังไปคิดถึงเรื่องใดเรื่องหนึ่ง บุคคลผู้ใดผู้หนึ่ง นั่นแหละเพิ่นเอิ้นว่าจิตมีที่ตั้ง แล้วก็มโน นึกภาพจินตนาการปรุงแต่งไป วิญญาณเกิด หมายถึงความรู้สึก รู้สึกในความพอใจและไม่พอใจนี่เอง นี่แหละมโนวิญญาณก็เลย แปลว่าความรู้สึกพอใจกับบ่พอใจนี่แหละ ที่มันพากันเกิดกันเวียนว่ายอยู่นี่ นี่แหละ จั่งว่าเฮาหมู่แต่ละคนที่เข้ามานี่คือมาเบิ่งความคิดเจ้าของ ปฏิวัติความคิดเจ้าของ ปฏิวัติความเห็นเจ้าของให้มันได้ ละความเห็นว่ากายเป็นของตนให้มันได้ บ่แม่นไปละผู้อื่น บ่ต้องไปจับจ้องมองการกระทำของผู้อื่นดอก ส่วนมากนะ มันสิไปมองการกระทำผู้อื่นเดี๋ยวนี้ มุ่งเน้นเข้ามาสังเกตความคิดเจ้าของ เอาลมหายใจนั่นแหละเป็นเครื่องสังเกต อยู่กับลมหายใจเข้าออกไปเรื่อยๆ เรื่อยๆ สังเกตความรู้สึกของเจ้าของเอง โดยความรู้สึกโดยทางกายนำ ลมหายใจก็เป็นความรู้สึกเย็นเข้าออก อาการปีติเกิดขึ้น ปีติปราโมทย์ต่างๆ เกิดขึ้นภายในใจก็เป็นเวทนา ในเวทนานี่ เป็นความรู้สึกที่จิตมันตั้งมั่นเข้าไปอีกนี่ เฮาเบิ่งอยู่นี่แหละ ถ้าความรู้สึกนิ่มนวลหรือปีติเกิดหายออกจากกายแล้ว ก็แสดงว่ามันไปคิดถึงผู้อื่นแล้ว เรื่องอันนั้นเรื่องอันนี้แล้ว นั่นแหละ พยายามละความเห็นต่างๆ ออก ละความเข้าใจที่มันเคยมีมานาน ละความอยาก คำว่าละนี่ เฮาเข้าใจอยู่ดอกว่าละ คือสรุปผลว่าเป็นแบบนั้น เป็นแบบนี้ แต่ละจริงๆ นั่นน่ะ เฮาบ่ได้เป็นผู้ละ แต่ว่าเฮาเป็นผู้รู้ เป็นผู้เห็นมัน เห็นความคิดของเจ้าของเอง เห็นความคิด เอ้า มึงไปคิดถึงผู้นั้น มึงกำลังมักผู้นั้น กำลังเป็นห่วงผู้นั้น ปรุงแต่งนึกคิดไป อารมณ์เกิดกังวล อยากไปซ่อยเหลือ อารมณ์เกิดกังวลเร่าร้อน อยากนั่นนั่นนี่นี่ นั่นแหละเกิด เพราะว่าเรียกว่าจิตมีที่ตั้ง จิตมโนวิญญาณ ภพเป็นดังผืนนา ก็อารมณ์นั่นแหละ ภพก็เลยเป็นดังผืนนา มันสิไปเกิดอยู่หม่องใด หม่องใดก็ไปเกิดตามภพต่างๆ ในกามภพ รูปภพ อรูปภพก็ว่าไป แต่ว่าจั่งซี้มันบ่เข้าใจ ถ้าเฮาคิดเป็นห่วงคนนั้นคนนี้ เร่าร้อนและกังวล จิตใจลุกลิกลุกลิกอยู่บ่เป็นท่า กระวนกระวายอยู่น่ะ นั่นแหละ อบายภูมิ อบายภพก็เด้ เกลียด บ่ต้องห่วงเลย นรกเลย นรกภูมิเลย นั่นแล้ว หลงว่าเจ้าของร่ำรวย หลงว่าเจ้าของมีนั่นมีนี่ เอาไปอวดไปอ้างหมู่นั่นแหละ สัตว์เดรัจฉานเป็นจั่งซั้นแหละ นี่เบื้องต้นเด้นี่ เว้ากลางๆ เว้าเบื้องต้น แหละ จั่งว่าให้แต่ละคนเฝ้าสังเกตความคิดเจ้าของ อย่าให้มันออกจากลมหายใจ ถ้ามันออกจากลมหายใจเมื่อไหร่ มันก็ไปมีความรู้สึกกับผู้เฮาคิดถึง สิ่งที่เฮาคิดถึง จั่งว่า อย่ามายกตนเป็นคนสำคัญ ว่าเจ้าของรู้นั่นรู้นี่เด้ รู้ก็รู้ไปตายไปเกิดใหม่นั่นแหละ รู้หยังก็ดี แต่ว่าเฮามุ่งเน้นเฮ็ดเป็นบ่รู้หยังน่ะดีที่สุดเด้อ ทั้งๆ ที่ความรู้จริงเพิ่นก็ยังให้ปล่อยเด้อ บ่ว่าแต่เพิ่นละ เฮาเองก็ว่าคือกันนั่นแหละ รู้จริงๆ แต่ว่าบ่ยืนยันตัดสิน รู้จริงๆ ก็ตาม รู้อันเกิดจากจิตเป็นเองนี่ล่ะ แต่ว่าเฮาก็ปล่อยออก บ่ไปยืนยัน บ่ตัดสิน เพียงแต่ว่านำขึ้นมาอุปโลกน์ขึ้นมา อุปไมยอุปไมยขึ้น อุปมาขึ้นมา ให้นัยยะ ให้ข้อคิด ให้แนวทาง ในการปล่อย ในการวางเด้ ในความไปยึดมั่นถือมั่น อันนั้นผิด อันนั้นถูก อันนี้จริง อันนี้บ่จริง ปล่อยเบิด นะ จั่งว่ามุ่งเน้นตัวนี้ต่างหาก เฮาบ่ได้ว่าเฮาสิเป็นหยัง ที่ปฏิบัติทั้งเบิด บ่ได้เป็นผู้วิเศษ บ่เป็นคนตาทิพย์ บ่เป็นคนหูทิพย์ บ่เป็นคนรู้ความคิดไผ บ่เป็นหยังใดๆ ทั้งสิ้น อันใดเป็นประโยชน์เฮ็ดไปนะ อันใดบ่เป็นประโยชน์ก็บ่เฮ็ด เท่านี้ จั่งว่าบ่แม่นว่ามาเฝ้าสังเกตหรือจับผิดผู้อื่นเด้อ สังเกตใจเจ้าของที่มันยังอยากไปอยู่บ่ อยากไปพุ้น อยากไปพี้ นั่นแหละไปเกิดเบิด สิบอกอยู่เรื่อยๆ อยู่ดอก เฮาสิไปปฏิบัติอยู่หม่องใด สถานที่ใดก็ช่าง อยู่ในถ้ำ อยู่นำป่า อยู่ในภูเขาใดก็ซ่าง ถ้าควบคุมความคิดของเจ้าของเองบ่ได้ ก็ล้วนแล้วตั้งแต่ว่ามันก็แค่ย้ายหม่องทุกข์ ย้ายหม่องทุกข์ ย้ายหม่องเกิด เปลี่ยนภพ เปลี่ยนภูมิใหม่ อยู่ในความรู้สึกเจ้าของเองนั่นแหละ แบบนั้นเฮาสิอยู่ในเมืองก็ซ่าง อยู่ในป่าก็ตาม ถ้าเฮาควบคุม ความคิดของเฮาเอง อยู่กับลมหายใจ อยู่กับความรู้สึกตัว มันบ่ออกไปเพ่ง จับผิดจับถูกผู้ใด บ่ด้อยค่า หรือให้ค่ากับผู้ใด มันก็หาแนวเกิดบ่ได้ดอก จิตบ่มีหม่องตั้ง บ่มีหม่องไปคิดถึง บ่มีหม่องไปวางลง บ่ไปเกาะ บ่ไปเกี่ยว บ่ไปมโนนึกภาพ ปรุงแต่งสารพัด ถ้ามันบ่มโนนึกภาพ บ่ปรุงบ่แต่งแล้ว อารมณ์ความรู้สึกพอใจกับบ่พอใจ มันเกิดบ่ได้ มันก็ดับอยู่แค่นั้น ในปัจจุบันขณะนั้น นั่นแหละ หยุดความคิดหนึ่งเด้ นิพพานนั่นน่ะ อารมณ์เกิดบ่ได้เด้ หยุดคิดปรุงแต่งในความอยากได้อยากเป็นนั่นแหละ นั่นแหละ นี่หนึ่งเด้ นิพพานบ่แม่นเป็นของต้องไปเอาชาติหน้า บ่แม่นตายแล้วจั่งได้ จั่งเป็น จั่งเห็น จั่งรู้เด้ เห็นก็เห็นตอนนี้แหละ รู้ก็รู้ตอนนี้แหละ มีชีวิตอยู่เดี๋ยวนี้ ขณะนี้แหละ เวลาใดขณะใดที่เฮาอยู่ในปัจจุบันขณะ แค่อยู่กับลมหายใจ ความคิดหยังเกิดขึ้นบ่ได้ มันก็นี่ได้ มันบ่ได้แม่นไปของยากปานนั้นเด้ บ่แม่นว่าต้องไปฮู้สวรรค์นรกอิหยัง บ่หาแต่เห็นดอกนะจั่งซั้น นั่นแหละ บ่ต้องไปอยากฮู้อยากเห็นหยัง คือว่า เห็นความคิดเจ้าของนี่แหละ ถ้าเห็นความคิดเจ้าของได้นะ หยุดกึกทันทีเด้ เดี๋ยวเคยเห็นจักเทื่อหรือยังตอนนั้น เวลามันหยุดมันอยู่กับความว่าง เห็นกึก จิตเห็นจิต เป็นมรรค ก็ผลอันเกิดจากจิตเห็นจิตอันนั้นแหละ มันหยุดละ หยุดภพหยุดชาติได้แล้ว แต่ว่ามันชั่วขณะ ถ้าผู้ใดพยายามอยู่กับตัวเองโดยต่อเนื่อง ต่อเนื่อง มันก็สิค่อยๆ สืบต่อยาวขึ้น ยาวขึ้นดอก ช่วงนี้ ชื่อว่านิพพานชั่วขณะ เคยได้ยินบ่ล่ะ นิพเพธิกะนะ วิกขัมภนะ หรือนิพพานชั่วขณะ บ่มีความคิดปรุงแต่งอิหยัง อารมณ์เกิดบ่ได้ นั่นแหละนิพพานชั่วขณะ ในชั่วขณะนี่แหละ มันก็ค่อยฝึกตนเองไปเรื่อยเลย บัดนี้ก็ต่อมา 1 นาที 2 นาที ชั่วโมง ไล่เข้าเป็นมื้อ เป็นเว็น เป็นเดือน เป็นปี หรือตลอดชีวิต ก็นั่นแหละ พระเจ้าเลยเอิ้นพระอรหันต์ เอาชื่อมันมาเทียบ อยู่กับความว่างได้ ทั้งๆ ที่มีอยู่ ว่างได้จากเสียงนี่แหม ว่างได้จากรูปภาพ นี่บุคคลสัตว์สิ่งของเฮาเห็นอยู่นี่ นี่ ว่างจากรูป ว่างจากรส ว่างจากกลิ่น ว่างจากเสียง ว่างจากความรู้สึกที่กระทบสัมผัสทางกาย มีร้อน มีหนาวก็รู้ซื่อๆ เด้ล่ะ บ่อยาก โอ้ย ร้อนแม่มึงแท้ ยามใดมึงสิเย็นนี่ นี่บ่อยาก นี่บ่เปรียบเทียบ ที่จริงมันรู้อยู่ซื่อๆ มันบ่มีคำเว้า นั่นแหละ ผู้ใดอยากพ้นก็เฮ็ดจั่งซั้นล่ะ บ่จำเป็นต้องไปว่า ไปจับผิดจับถูกกับไผ บ่ต้องไปประมาณในการบุคคล บ่ต้องไปคาดคะเนว่าผู้นั้นเป็นจั่งซั้นจั่งซี้ บ่ต้องไปเป็นหมอดูดอก บ่ต้องไปหูทิพย์ตาทิพย์ดอก ทิพย์ไปเกิดใหม่สิทิพย์ไปหยังเนาะ นั่นแหละ ถึงว่ามุ่งเน้นการดูกาย ดูจิตของเจ้าของเอง มุ่งเน้นอยู่แค่นี้ ส่วนกิริยามารยาททางอื่นในการกระทำ หมู่ภิกษุสงฆ์ก็อาศัยพระวินัย อย่าเอาความเห็นของเจ้าของมาอวดกันนะ ให้เห็นความรู้สึกของเจ้าของต่างหาก บ่แม่นเอาความรู้สึกของเจ้าของออกไปอวดหมู่ ว่าเจ้าของรู้ ว่าเจ้าของเก่ง ว่าเจ้าของถูก นั่นแหละ ไอ้พวกเข้าใจว่าเจ้าของเก่ง เจ้าของรู้ เจ้าของถูก ไปเกิดใหม่เบิดนั่นแหละ ถึงว่าให้เบิ่งในเจ้าของนี่ เฮาชีวิตมันผิดพลาดมามากแล้ว ทำมาหากินก็ทำมาคักแล้ว บ่มีอิหยังสมหวังจักอย่างดอก มีแต่ผิดหวัง ความสุขที่แท้จริงก็บ่มีดอก แต่ว่าความทุกข์แท้จริงนี่มีแน่ นั่นแหละ ดิ้นรนขวนขวายต่อสู้มามากแล้ว คือบ่สู้ให้มันชนะกิเลสในใจตนนี่แหม เอาชนะมันให้ได้ติ นั่นแหละ จะเกิดเป็นหยังก็ทุกข์คือเก่า จั่งว่าเน้นสังเกตความคิดเจ้าของให้อยู่กับลมหายใจ ลมหายใจ แล้วก็เบิ่งเวทนาในความรู้สึกของเฮาเอง อย่างเช่นอาการปีตินั่นเอง ของเฮามันมีหลักสูตรของเฮาอยู่แล้ว คำว่าหลักสูตรของเฮาก็เรียกว่ากรรมฐานอันหนึ่งอันเป็นเครื่องอยู่ เป็นวิหารธรรม เป็นที่ตั้งแห่งจิต สมาธิจิตตั้งมั่น ตั้งอยู่หม่องใด จั่งเอิ้นว่าตั้งมั่น เรียกว่าตั้งไว้กลางหน้าผาก ความรู้สึกในกายตั้งไว้นี่ ความรู้สึกในใจ ลมอยู่ในลมนี่ ความคิดอยู่กับลมเข้าลมออก ความรู้สึกอยู่กับความนิ่มนวลของกาย อยู่แค่นี้ ถ้าออกจากนี่ไปแล้วก็ไปแล้ว ไปเก่ง ไปอวดดี บางทีก็ไปด้อยค่าผู้นั้น ให้ค่าผู้นี้ บาดนี้ก็ด้อยค่าตัวเอง ให้ค่าตัวเองมั่ง นี่ จั่งซั้นแหละ ว่าละความเห็น บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป มันสิบ่มีหยังซะเลย บ่มีภพแล้วมันก็บ่มีชาติ บ่มีความคิดแล้วก็ มันก็บ่มีอารมณ์แห่งความรู้สึกพอใจแล้วบ่พอใจ มันก็ดับหั่นตั๊ว วิสังขารหั่นตั๊ว วิสังขาร เห็นความคิดของเจ้าของเกิดขึ้นแล้วมันดับทันที คำว่าวิสังขารก็ดี และ เอา พอ